వందనకి అందరికీ మీరందరూ సాయమినేరే మరోసారి నన్ను మీ మునుడికి వాసి ఇలా దేవుడి మాట నాకు ఎత్తడానికి దేవుడు నాకు సాయం దుంపుతో ఈ వెనులరీ లైవ్ ప్రోగ్రాంకి నన్ను ఆహ్వానిస్తున్నాను. మీరందరి ఆరోగ్యం సాయమిందే. దేవుడి మాట క్యాన్సర్ రోజు మరి మంచిగా విశ్వాస జీవితం మంచిగా మినేరే. మీరు దేవుడు మేము దీవిస్తున్నాడే. దేవుడి మాట మీరు క్యాన్సర్స్కే మరి దేవుడు మీరు శుద్ధిస్తున్నరే. దేవుడు మేము దీవిస్తూ మీరు ప్రతిరోజు ఈ మాట క్యాన్సర్ మినిరి. అలాగే చాలామంది మీరు కెళ్ళండి, మరి వెనులరీ లైవ్ ప్రోగ్రామ్ మీరు కెళ్ళండి. దేవుడి మాట మరి అందరికీ ఏమిస్తారు. మాడు మరి యోవాను కుశలిక గురించి మాడు వాక్యం మన క్యాన్సర్ మీనడా మరి నాడు కూడా మాడు క్యాన్సర్ కదా. యోవాను కుశలిక నుంచి నాడు కూడా మాడు క్యాన్సర్ కదా. మీ బైబిల్ మతుకు ఊడటి యోవాను కుశలి కబురు 8వ అధ్యాయం. యోవాను కుశలి కబురు 8వ అధ్యాయము 12 నుంచి 20 వరకు. యోవాను కుశలి కబురు మరి 8వ అధ్యాయం మరి 12 నుంచి 20 వరకు మనం చదవకడాయించే. మీ బైబిల్ మతుకు తీసి ఊడటి, లేకపోతే మీరు క్యాన్సర్ నాకు చదువుతాను. మళ్ళా యేసు పరిసేరుకి ఊడి నన్నే లోకతే మందునోరికి వెల్లుంగు ఈదునోండు, నా మాట ప్రకారం నడదనోండు, ఈకడితే దాయకుండా పానం మీదనే వెలుగుని బతికితో ఇంజొరకెత్తో అస్కే పరిసేరుకు ఒక నూడి ఇంజ నీ శాంక నిమ్మే సాక్ష్యం కచ్చిని అలా ఇతుకు నీ సాక్ష్యం నిజం అయ్యో ఇంజొరకెత్తో. యేసు ఒక నూడి నా శాంక నన్నే సాక్ష్యం కెత్తుకన నా సాక్ష్యం నిజం మందనద్దు. భారత్కు నన్న బెగ నుంచి వత్తాన్ ఇంజి బెగదీతనించి నన్న పుణ్యమిన మీరత్కు నన్న బెగ నుంచి వత్తాన్ బెగ్గ అంజనాన్ ఇంజి పుణ్యులిరి. జనాకు తీర్పు తుంకు నా తీర్పు నిజంగా మంతే. భారత్కు నన్న ఒంటరిగా మందిలను నానే రోత నా తప్పే నాతోటే మినం మమ్మ కలియే మినం. ఇరువురు సాక్ష్యం గెత్తుకు అది నిజం ఇంజి మీ పుస్తకత రాసి మిందే కదా. అలాగే నా శాంక నన్న సాక్ష్యం కచ్చినాను, నాని రోత తప్పే కూడా నా గురించి సాక్ష్యం ఈసున ఇంజరే కెత్తో. అస్కే ఓరు నీ తప్పే బెగమినో ఇంజోరు తలుపుతారు. యేసు ఓరు నూడి నాని పుణ్యులిరి, నా తప్పెను కూడా పుణ్యులిరి. మీరు నాని పుణ్యమతుకు నా తప్పెను కూడా పుణ్యమంతిర్ ఇంజోరకెత్తో. దేవుటి గుడిదే కానికి పెట్టి మందని జయగ దగ్గర యేసు ఈ మాటకెంత బోధిసి కెత్తో. వని సమయం ఇంకా వాదిలే కాబట్టి బేన కూడా వని పొర్రో కైకు వాటి వని పేదిళ్ళు. ఇక మన ఓడినాడా అత్తసారి మన ఓడతాడా మరి యేసు ప్రభు అగా గుడి దగ్గర మంచి నాకు బోధిస్తారు మీను. మరి ఒక యూదయతో ఒక పండు మత్తే ఆ పండుకి ఉండక వత్తో అక్కడ చాలామంది విన్నారు గుడిదెగ. ఆ గుడిదెగ మంచి ఈ మాట అంతా బోధిస్తారు వినం. మరి అత్తసారి మనం ఓడతారా ఒక నాటుడి తప్పు దొంగత నాటుడు. మరి ఆ నాటుడిని గురించి మరి దేవుడు బేల శ్రమిస్తాడో తర్వాత వాడు బేల న్యాయం తీరుస్తాడో మనం ఓడతాడు. న్యాయం మనం ఓడినాడు. ఇక నేను బాధ్యతకు మన అంశం బాధ్యతకు మరి యేసు మరి ఈ లోకత్కి వెలుగు ఇదని ఉండేది మాట ఓడినాడు. మరి యేసు ప్రభు ఈ లోకత్కి మరి వెలుగు అసమైన ఇత్తది మాట ఓడినాడు. నిజంగా ఈ గూడుకు మరి యేసు ప్రభు మరి ఈ లోకత్కి వెలుగు ఆస్తి మొత్తటి మాట ఇక ఓడినాడు. అదే యేసు ప్రభుకి వచ్చినాం బాధకి వచ్చినాం నన్నే లోకతి మందినోరికి వెలుగు ఇదని ఉండు ఇంజరికి వచ్చినాం. ఈ గూడటి మరి మన రోడ్కు మరి మొదటి మాటగా మన రోడ్కు లోకాత్య మందినోరికి మరి వెలుగు బేనెత్తుకు యేసు ప్రభు. ఈ లోకాత్య మందినోరికి వెలుగాస్మినో యేసు ప్రభు అన్నమాట. మరి నన్నే ఇందరి మాటగా వాడుతూ నన్నే లోకతే మందినోరికి వెలుగు ఇదనుండు. ఈ నన్నే ఇత్త పదము చాలా పెద్ద పదం అనమాట, చాలా పెద్ద మాట. దేవుడి భాషతే ఆ పుస్తకతే మనం ఊడతాడా మరి మొట్టమొదటిగా మరి మోసంతో తిరుగుతావు దేవుడు అనమాట. నన్నే మరి మోసి తలిపితావు, నేను బేరెత్తుకు నన్నే ఏందో తలిపితావు అనమాట.
నన్నే దేవుడే నన్నే ಎಂದು తెలుపుతాడు. అదే మాట ఇక యేసు ప్రభు వాడుతో బాధితుకు నన్నే ఇత్త పదం వాడుతున్నమాట. బెచ్చ గొప్ప మాట. ఇప్పుడు దేవుడు కనుక ఆ మాట వాడుతుంది కనుక నన్నే ఇత్త పదం వాడుతావు. నన్నే ఈ లోకத்து మందునోరికి మరి వెలుగు కాసి నేను వెలుగు ఈదును నన్నే ఏం దొరికి వచ్చాను అనమాట. ఇక వెలుగు ఇత్తది మన ఊడ్కు మనకు బాధ గుర్తువైతే పొడుదు ఇత్తది మనకు గుర్తువైతాయో మన వేరే తేత్తపై మనకి పొడుదు బతికే మనకు వెన్నెలు అవుతుంది. పొడుదిల్లిపోతే మనకి చీకటే మంత్ మొత్తం ఈకడే మంత్ మనకి. మరి ఇక మరి మా ఊడ్కు దేవుడు రాస్త బాసతి ఈ పుస్తకతే ఊడ్కు దేవుడు బాసతి పుస్తకతే ఊడ్కు మాడు మరి కీర్తన మరి 84:11 మంత్ అనమాట. మరి మన దేవుడు మరి పొడుదాసు మీన ఇంజర్ మంతే డాలు ఇంజర్ మంత్ అనమాట. వాళ్ళకే మరి కీర్తనలు 27:1 కూడా మంతే. మరి దేవుడు మరి వెలుగాసు మీన ఓనే రక్షకుడు ఇంజర్ రక్షణ ఏదని దేవుడు ఓనే ఇంజర్ మంత్ అనమాట. అలా మరి యెషయా 60 మరి 19 వచ్చినది కూడా మంతే. మరి 1 యోహాను 1:5 కూడా మంతే. మరి ఈ లోకத்துக்கு వెలుగువాసి మీద దేవుడు ఇస్తాడు మాట. మరి ఇవన్నీ మాట మా ఊడితాడా మరి వెలుగు ఎత్తుకు మా ఊడుకు వెలిగిని మరి వెలుగు మతుకుమాడు మరి బాధన ఊడగలుగుతాడు మనడు. ఒకవేళ వెలుగు వెళ్ళిపోతే మాడు బాధ ఊడాలడు. మొత్తం ఈకడి మంత్ మొత్తం ఈకడి మంతే. నిజంగా మనం గమనించుకో మరి దేవుడు మున్నే భూమి ఆకాశం తుంక్తపై కూడా మరి పొడిదిత్తది మందిలే సూర్యుడిత్తది మందిలే అనమాట. మరి అసలు భూమి ఆకాశం మత్తగానే బేన మందిలో మరి పొడుదు బేన ఆస్కే మరి వెన్నెలు బేన ఎత్తుకు మరి దేవుడే వెన్నెలాసి మొత్తం మళ్ళీ 3వ రోజు మరి పొడుదిని మరి నెల తిని ఉక్కకిని తుంకుతుంది దేవుడు అనమాట. అది కూడా మన ఆదికాండ అయితే మనడు మరి ఊడితాడా. మరి ఈ వెలుగు మనకి మరి చీకటిని మరి బయటికి వచ్చేసి వెలుగు మనకి మన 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 మందని గజెత్తి కానీ మన మంది లోతే కానీ మంతే అసలు మన మంచిగా మంతుడు. ఒకవేళ ఈ వెన్నెలెత్తి ఇల్లుపోతే మొత్తం ఈకడే మంత మన లోను కూడా మన బాత ఊడాలాడ మన బాత పని మనడు తుంగాలాడ. ఒకసారి మనకి కరెంటు బద్ద నత్తుకు మరి కరెంటు బెస్కి వేయితే ఊడరు మంతారు మనడు. అయ్యో భరత్కు లోనంత ఈకడే మంత ఏంచారు చాలా అవసరం అంత ఏంచారు అలా మంతారు. మరి ఊడుకు లోకతి మందిని అందరికి వెలుగు హస్తిమినా ఏంచారే కష్టం అనమాట. ఇక వెలుగు మరి బాధానికి మరి గుర్తు తోపేసిన ఎత్తుకు మరి వెలుగు ఇత్తది మరి పానత్కి జీవత్కి జీవం ఇదనేది ఇత్తదానికి గుర్తు అనమాట. మరి పానం మీద దానికి గుర్తుగా మింది అనమాట వెలుగు. వాళ్ళకే మరి మంచి అర్రి తోపేసినానికి మరి గుర్తుగా మింది వెన్నెల. మరి వెన్నెల మత్తుకే మంచి అరిదేమన్నాడు దేతాడు మున్నడికి నడుతాడు. ఒకవేళ వెన్నెల వెళ్ళిపోతే నడుతాడేమన్నాడు. మనకైతే టాస్లు అయితే బట్ట మందవాలి లేకపోతే పొడుదు మందవాలి అసకే మన దాయాలు ఆడతాడు అరిదే లేకపోతే మనడు దాయాలు. ఒకవేళ ములిపత్తుకు అసలే దాయాలాడు మాడదు. కాబట్టి మరి వెన్నెలెత్తది మనకి ఒక అర్రి తోపిస్తుంది అనమాట. మరి అరితికి గుర్తుకు మంచి అర్రి తోపిస్తున్నానికి ఒక గుర్తు. వాళ్ళకి ఈ వెన్నెలెత్తది మరి మరి సుబ్రహ్మణ్యం దానికి గుర్తు పవిత్రత అయిన దానికి గుర్తు అనమాట వెన్నెలెత్తది. వాళ్ళకి మరి వెన్నెలెత్తది ఒక మంచి పందికి గుర్తు ఒక మంచి పనికి ఇది గుర్తు వెన్నెలెత్తది అనమాట. మరి ఈ లోకత్కి మరి నన్నే వెలుగాసి మీరని జరే మరి యేసు ప్రభుకి వచ్చను. ఇక మా డోడ్కు మరి ఆ రోజుకి మరి ఇస్రాయేల్ జనకు అందరూ అడిగితే మత్తపయ ఓరు మరి ఐగుప్తు నుంచి కానాదాయనస్కి అడిగితే మత్తపయ బేన్ దేవుడికి నడిపిస్తుండవు. మరి అగ్ని స్తంభమైన మంచి ములిపే ఆ ఇస్రాయేల్ జనకి అందరు నడిపిస్తుండో ఆ దేవుడే కచ్చను నన్నే ఈ లోకత్కి వెలుగాసి మీనా ఎందరికి వచ్చను. మరి వెలుగు ఈదనోడు నన్నే ఎందరికి వచ్చను చూడండి. మరి బేన్ దేవుడకు ఆ రోజు మళ్ళీ ములిపే చీకటి కూడా వారిని నడిపిస్తుండవు. మరి అగ్ని స్తంభమైన మంచి నడిపిస్తుండో వెన్నెలని నడిపిస్తుండో అదే దేవుడికి వచ్చునో నన్నే లోకత్కి మరి వెలుగాసి మీనాన్ని
ఇదిగో నన్నే మంచి బతుకు ఇదన నన్నే ఏం జరగచ్చును, మళ్ళీ వెన్నెలరి తోపిస్తున్నాడు నన్నే ఏం జరగచ్చును. నీ జీవితం నా జీవితం ఈకటి మతుకు ఆ ఈకటిని బయటకు పట్టేసి మరి బయట తోలిసి మరి మన జీవితాతే మంచి గొప్ప వెలుగు ఏదైనా ఇంకోడు వినం వాడు బేదన ఎత్తుకు మరి యేసు ప్రభు అనమాట. మరి నీ జీవితం నా జీవితాతే మరి వెలుగిందనకి మరి యేసు ప్రభు వినం. మరి 2000 సంవత్సరాల క్రితం ఈ లోకతికి వస్తూ ఉండు భారత్కు మరి వెలుగిదనకి మరి లోకత్య మందునవరకు వెలుగు మరి యేసు ప్రభు ఇత్తది మాట ఓడతడ. మరి ఈ వెలుగు మరి ప్రాణం మీదన వెలుగు, ఈ వెలుగు మంచి అర్రి తోపిసిన వెలుగు, మంచి జీవితం ఎత్త వెలుగు, మరి శుభ్రమందని వెలుగు. మరి వీటన్నిటికీ మరి వెలుగు గుర్తుందనమాట. ఆ వెలుగు బేనెత్తుకు దేవుడే. నిజంగా ఊడుకు మరి చీకటి ఇస్తుంది మరి బెస్కెట్కి మంతే, ఈకడి ఇస్తుంది మరి బెస్కెట్కి మంతే. కానీ బెస్కెట్కు మరి వెన్నెల వేయితో ఆ ఈకడి ఇస్తుంది మనం. మరి బెస్కెట్కు వెన్నెల వేయితో ఆ ఈకడి ఇస్తుంది మనం వేడకయ్యో. ఒకవేళ మీ లోన్ మతుకు మీరు ఒకసారి కరెంటు మతుకు దాన్ని ఆపుదం కూడా ఒకసారి మరి బల్బ్ మతుకు ఆపుదాం కట్టి లైటు మరి బాత వేయితెత్తుకు ఈకడి వేయితే మళ్ళీ వాటంటే మళ్ళా వెన్నెల వేయితే ఇదికు ఈకడి ఇందానికి మరి బెస్కెట్కి మంతే. కానీ బెస్కెట్కు మరి వెన్నెలెత్తది వేయితో ఆ ఈకడి బెమ్మిరితే ములిపే మొత్తం ఈకడి మంతే. మరి బెస్కెట్కి పొడద వేయితే బెరేడు పూట ఆ ఈకడి చిన్నగా దెమ్మిరోరు మంత. మరి అలాగే యేసు ప్రభు కూడా మరి ఈ లోకత్కి వెన్నెలే ఇదనకి ఈ లోకత్కి వస్తాం ఓండే వెన్నెలాస్మినం ఓండే మనందరికీ వెలుంగాస్మినం నీకు నాకు మంచి జీవితం మీద నాకు వెన్నెలరదే మరి నడిపిస్తున్నాకి ఓండు మరి ఈ లోకత్కి కూడా డిగి వస్తావు. మరి బేనెత్తుకోండే ఈ లోకతి మందున అందరికీ మరి వెలుగు ఇదనుండు. మరి ఇంకొక మాట ఊడక రెండో మాట అదే వచ్చిన 12 వచ్చినదే నా మాట ప్రకారం నడదనోడు ఈకడితే దాయకుండా పానం మీదని వెలుగుని బతికితో ఒకటి. మరి నా మాట ప్రకారం నడుపుతుండాలే బేలమంతుండాలే ఈకడితే దాయకుండా మరి ప్రాణం మీదని వెలుగుని బతికితో అని జరిగించిన. ఇక మన ఊడుకు మరి ఏసుని మాట అయితే మనడు నడదటం, మరి ఏసిన మాట్లాడితే మనడు మరి మున్నెడు దాయటం నడదటం. మరి ఏసిన మాట బాధ్యతకు మరి వెన్నెల మరి వెలుగు ஒரு ಬೇಲಾಮಂತರಲ್ಲೇ మరి వెన్నెలరిది నడుపుతారు ಅವರು. కానీ ఒక ఈగడిదే ఒక అన్నారల్లే ఒకవేళ మాట ఈకడి గురించి మన తిరుక్కు ఈకడి బేలామంతే చాలా నల్లగా మంతే ఆ ఈకడితో మనం చాలా మందాలాడు. ఒకవేళ ఈకడితో మతుకు మనకు బాధ వేడకయ్యో ఒకవేళ ఈకడితో మతుకు బేను అయితే తెలియో మరి బేను పాము అయితే తెలియో బేను జంతువు అయితే తెలియ మనకి మరి బాత వాస ఖచ్చితంగా తెలియ భారతకి మన ఈకడితో మంత్రి కాబట్టి మనకి బాత అర్థమయ్యా. అదే నేను వెన్నెల మతుకు నీ పక్కది బాధం అంతా తెలుసు, నీ మున్నే బాధం అంతా తెలుసు మాడు అన్నీ ఊడితాడు మాడు. మరి ఈకడిదే మరి ఈకటిని మాడు ఒకసారి మాడు ఈకటి గురించి మాడు ఊడుకు ఈకడిత్తది మరి పాపత్కి గుర్తుమింది, పాపం తుంగదానికి గుర్తుగా మింది ఈకడి. అలాగే మరి సావింకి గుర్తుగా మింది, సావింకి మరి విచారానికి సావింకి. అలాగే మరి పాపపు మరి పని తుంగనానికి గుర్తుగా మింది, చెడ్డ పని ఇవన్నీ తుంగనానికి ఈకడిత్తది గుర్తుగా మింది అనమాట. వెన్నెలు మనం మంచి పని తుంగనానికి గుర్తుగా మిందే, ఈకడిత్తది మరి చెడ్డ పని తుంగనానికి గుర్తుగా మింది. ఊడటి మరి ఈకడికి వెన్నెలకి తేడా ఊడటిక యేసుబాబుకి ఎత్తో నన్నే ఈ లోకతికి వెలుగు ఇదన ఉండేది ఎత్తో. మరి యేసుని మాటతో నడుతుండాలే మరి ఈకటికి దాయకుండా మనతుండాలి, ఈకటికి దాయకుండా మనతో ఇతుకు నిమ్మ చెడ్డ పని తుంగిని పాపం నిమ్మ తుంగిని నీకు బెస్కత్తుకుని వెలుగెత్తది మనతో అనమాట. మరి చెడ్డ పని తుంగినವರು మరి పాపం తుంగినವರು బెగ్గ పాపం తుంగుతారు, అందరూ ముందు తుంగితారు, ఎవరు తుంగరు.
సెడ్డ పని తుంగున్నాడు, పాపం తుంగున్నారు, మరి ఈకటి తుంగరు మంతారు, బేనుకు వేడకాయదు కూడా తుంగరు మంతారు. మరి బేనుకు వేడకాదుకుంటా ఈకటే ఇలాంటి సెడ్డ కార్య తుంగరు మంతారు, సైతాన్ పని తుంగరు మంతారు. మరి ఈకటి ఇస్తుంది సైతాన్ గుర్తుగా మింది, మరి సెడ్డ పంతికి గుర్తుగా మింది, మరి పాపం తుంగడానికి గుర్తుగా మింది అన్నమాట. అదే ఏసుకి వచ్చిన ఏసుని మాటతే నడదటం మీదకి బాధ్యతకు ఏసుని వెనుక దాయటం, ఓని నమ్మటం, ఓని పొర విశ్వాసం దాచటం, ఓని నమ్మటం అలాగే ఓని పొర మరి విశ్వాసం దాచటం. ఏసు నమ్ముతారు, ఏసుని పొర విశ్వాసం దాస్తారో మరి ఈకటిదే అన్నారు బెస్కెట్కి, మరి వెలింగినేది అవుతారు, వెలుగును మంచి పని వర్తుంగితారు, ఆ దేవుడి మంచి పని వర్తుంగితారు. కానీ దేవుడు నమ్మిలి వారు బేల తుంగుతారు, ఈకటిదే మందని పని తుంగుతారు. మరి చెడ్డ పని ఎవరు తుంగురమంతారు, సైతాన్ పని ఎవరు తుంగురమంతారు అన్నమాట. ఒకవేళ చెడ్డ పని పెట్టి తుంగురమంతకు ఆ దేవుడికి ఎత్త మాటకయ్యో, దేవుడు మరి కెత్త మరి దేవుడితో బేస్తా అర్రి అయ్యో అది మరి సైతాన్ సంబంధిస్తా పని, మరి పాపత్కి సంబంధిస్తా పని అన్నమాట, ఈకటితో తుంగని పని. కాబట్టి మరి ఏసుని మాటతే మరి మున్నెడ దాయటం, నడదటం, ఏసుని మాటతే నడదటం బాధ్యతకు మరి ఏసుని మనం నమ్మటం, వనిపరి విశ్వాసం దాచటం, మరి బేలెత్తుకు ఓడే దేవుడు నా జీవితతే నీ జీవితతే గొప్ప వెలుగుదని దేవుడిని నమ్మటం అన్నాడు, మంచి బతికిదని దేవుడిని నమ్మటం. అదే వచ్చినది మంతేనా చదువుతాను, నా మాట ప్రకారం నడదనోడు ఈకడితే దాయకుండా పానం ఈదని వెలుగుని బతికితో. మరి యేసు రూపికి ఎత్త మాటతే ప్రకారం నడుతున్నాను బెగదెత్తుండాలే, ఈకడ దాయకుండా మరి ప్రాణం మీదని వెలుగుని బతికితో. వెలుగు ప్రాణం అయితే వెలుగు బతికిస్తే, అయ్యో వెలుగు మరి ప్రాణం అయితే వెలుగు బతికిస్తే, మరి బేల ప్రాణం అయితే వెలుగు ఎత్తుకు, మరి సూర్యుడు ఇల్లుకుంటే మనడు మంతడే, మరి అదే నెల ఇల్లుకుంటే మనడు మంతడే మందారాడు బతకాలాడు. ఒకవేళ నెల అయితే ఇల్లుపోతే మొత్తం ఈకడే మతుకు మనిషికి బాధ అవుతా, రోగం అవుతా, కొత్త జబ్బుకు అవుతా. ఒకవేళ మీరు మరి సైన్స్ చదువుకు మీకు తెలియతా ఇవన్నీ. వాళ్ళకే మన జీవితతే మరి మంచి వెలుగితే దిల్లుపోతే మాడు ఈకడితే మందని పందొంగరు మతుకు మాడు మరి పాపతే మీనాడింజరి అర్థం అనమాట. అలా అయ్యకుండా మరి యేసు బాబుకి ఎత్తాడుగా ఓని మాటతే మాడు మంచి ఓని మాటతే మన మంచి మున్నడి కత్తుకు నడుతుకు మరి మనడు మరి పాన మీదని ఓడి పాన మీదని వెలుగుని మాడు బతికితాడాలి. మరి నీకు మరి వెలుగు కావాలి, మరి వెన్నెలడితే నేను దానికి సిద్ధం మీననే, మంచి బతుకుబతడానికి సిద్ధం మీననే, లేకపోతే ఈకడితే మందనానికి నేను మరి ఆలోచిస్తారు మీననే, ఈకడితే మంది సెడ్డ పందుకోనానికి నేను ఆలోచిస్తారు మీననే. దేవుడు తలుపను ఉన్నాడు, తలుపను ఇవాళ ఈకడితే మంచి సెడ్డ పని తుంగుర మతుకు అవన్నీ మరి పాపకు సంబంధిస్త పని, మరి పాపకి గుర్తు మీన అవన్నీ. కాబట్టి దేవుడు మరి మంచి బతుకు ఇదడానికి సిద్ధంగా మీను యేసు ప్రభు నన్నే వెలుంగాసి మీనా ఎదురుకు వచ్చినావు, లోకత్కి మరి వెలుంగు ఎదురు నన్నే ఎదురుకు వచ్చినావు. నీ జీవిత ఈకటి మతుకు మరి మంచి బతికితో మరి వెన్నెల వండు ఈతో మరి తప్పు దింగోరే నన్ను చాలా తప్పు దిగుతుంది సరే మీరేనే బాధపరిచి నేనే యేసు ప్రభు నేను క్షమిస్తావు. ఒకవేళ ఈకడితే మంచి అదే పని దుంగోరే ఇదే మంచి విందింజరే మరి పాపం దుంగరు మీనేనే అది దేవుటగవా నేను క్షమిసి నీకు మరి మంచి బతికితో మరి వెన్నెలరి నీకు తోపిస్తావు. కాబట్టి మరి ఏసుని మాట అయితే మనడు మరి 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 మున్నెడు దావాలి మనడు నడదవాలి, ఏసుని మాట మనడు మరి మున్నెడు దాయవాలి మనడు నడదవాలి. అసకి మనకి మంచి పానం మరి పానం మీద వెలిగిని మనడు మరి బతికితాడు. కాబట్టి మనడు మరి యేసు ప్రభు ఈ లోకకి వెలుగీంద్రుడు మనం తెలుసుకుంచి కొన్ని మాటల ప్రకారం మనం నడుపుకు మన మంచి బతుకు మాడు ఏందితాడు.
మంచి బతుకుమాడు మరి ఏదితాడు. వాళ్ళకి మరి మూడో మాట మాడు ఇక్కడ మరి 13 నుంచి మరి 20 వరకు నన్ను చదువుతాను, నన్ను చదువుతాను దీటే నన్ను అగ్గగా కొన్ని వచ్చిన నన్ను చదువు మున్నది అవుతున్నాను. మరి యేసు ప్రభుకి సాక్ష్యం కచ్చినాం ಆಗ ஒரு ಪ್ರಶ್ನೆ ತಲುಪಿನೋ ಇಲ್ಲ ಬೇರೆ ಎತ್ಕು ಅದಕ್ಕೆ ಪರಿಸೇರ್ಕು ಒಂದು ನೂಡಿ ಇಂಜ ನೀಸ್ಯಾಂಕ ನಿಮ್ಮೆ ಸಾಕ್ಷ್యం ಕಚ್ಚ ನೀನು అలా ఎత్తుకు నీ సాక్ష్యం నిజం అయ్యో ఇంజరికి ఎత్తో. యేసు ప్రభు నన్నే ఈ లోకత్కి వెలిగిదనకి ఎత్తపోయా ఆ మందని పరిసేరుకు వీరందరూ బాగా వెలగచ్చినారు. నీసంకి నిమ్మే సాక్ష్యం కచ్చి నేనువా ఆ సాక్ష్యం నిజం అయ్యో ఇంజరే సాకుకి వచ్చినారు. అలా అది నిజం అయ్యో ఇంజరికి వచ్చినారు. కానీ యేసు ప్రభు భార్యతో యేసు ఊరి నూడి నా శాంక నన్నే సాక్ష్యం కెత్తకన్నా నా సాక్ష్యం నిజం మందనద్దు. మరి యేసు ప్రభుని సాక్ష్యం మరి నిజం మందనద్దు. వాడికి అత్త మాట మరి నిజం అత్త మాట అన్నమాట. వాడికి ఎత్త మాట నిజం మందని మాట. వాడు అబద్ధం కెల్లో ఒకటి అబద్ధం ఇల్లే బతుకు దేవుడు కనుక వాడు కెత్త మాట నిజం కెత్త మాట. వాడు నిజమే కేతో అబద్ధం వాడు కెల్లో అబద్ధం వాడు కెల్లో అనమాట. మరి సాక్ష్యం ఇందని మాట మాడి గూడ్కు మరి 12 నుంచి 20 వచ్చిన వరకు మా డూడ్కు ఈ మధ్యతే మరి 7 సార్కు సాక్ష్యం ఇత్త పదం అంతే. 7 సార్కు ఈ సాక్ష్యం ఇత్త పదం అంతే. మీరు చదువుకు మీరు బైబిల్ చదవటి దాటి మంతే మెక్కటి మీరు ఇతుకు బెచ్చ ఇంపార్టెంట్ ఇత్తది మాడు మనకు అర్థమవుతుంది అనమాట. మరి యేసు ప్రభు ఆ మాటకి ఎత్తపోయా ఆ మంది పరిసేరుకు నీ సాక్ష్యం చెల్లో ఇందరికి వచ్చినారు. చెల్లో ఇద్దు నీ గురించి నేను మీకు హెచ్చరిందరికి వచ్చినాం. కానీ యేసు ప్రభుకి ఎత్త మాట నిజం, ఓన్ సాక్ష్యం నిజం. ఆరికే ఓన్ తీర్పు కూడా నిజమత్త తీర్పు. ఒక తీర్పు తీర్చున్నావు బేలెత్తుకు నన్నే ఈ లోకத்துக்கு వెలుగాల్సి నన్నే వెలుగు ఈదనడం తీర్పుకి వచ్చినావు. ఓన్ తీర్పు కూడా నిజం. ఓన్ తీర్పు కూడా మరి నిజమాసమిందే బాధ్యతకు మరి ఈదురుకు పరిసరికి వీరందరూ బాధ నమ్మితారు ఎత్తుకు ఒరని గురించి ఒరనికి ఎత్త నమ్మవాళ్ళు ఎత్తుకు 2 లేదా 3 ఇంకా 2 కన్నా ఎక్కువ కెత్కే ఒరు నమ్మితారు అనమాట. ఒర్రకెత్త మాట ఒరు నమ్మరు. అందుకని యేసుక్రీస్తు బాధకొచ్చినాం మరి 17-18 వచ్చిన ఊడ్కు 2 సాక్ష్యం కెత్తుకు అది నిజం ఇంజి మీ పుస్తకత రాసి మిందే కదా వాళ్ళకే నా శాంక నన్ను సాక్ష్యం కచ్చినాను నాని రోత్త తప్పే కూడా నా గురించి సాక్ష్యం ఈసునో ఇంజరే కెత్తో ఒకటి. మరి దేవుడి పుస్తకత రాసి మిందే కదా మరి 2 సాక్ష్యం కెత్తుకు నమ్మవాలి ఇంజరే మరి దూడటి నన్ను సాక్ష్యం కచ్చినాను వాళ్ళకే మరి నాని రోత్త తప్పే కూడా నా గురించి సాక్ష్యం కచ్చున్నాం. మరి రోత్త తప్పే బేల సాక్ష్యం కచ్చున్నాం ఎత్తుకు దేవుడే మరి బాసతే ఈ బైబిల్తో రాసి మిందే దేవుడే మరి దేవుడి మాటకిని మున్నే రాసి మొత్త బేల ఎంజోరే మరి యేసు ప్రభు ఈ లోకத்துக்கு వెయితో ఎంజోరే ఒండు మరి రచన తేతో ఎంజోరే ఒండు వెలుగాసి మంతో ఎంజోరే మరి మున్నే చదువుతాడా మరి యెషయా 60 అధ్యాయతే తర్వాత కీర్తన 27 మరి 84 అధ్యాయాన్ని మాట చదువుతాడా మున్నే మాట ఓడుతాడా అవన్నీ మరి దేవుడు మున్నే రాసి మొత్తం అవన్నీ మరి పరిస్థితికి అందరూ తెలుసు అవన్నీ మాట అన్నీ తెలుసు. కానీ మరి యేసు ప్రభుని వారు నమ్మటం పిల్లరు, యేసు ప్రభు సాక్ష్యం వారు నమ్మటం పిల్లరు. అందుకని యేసు ప్రభుకి వచ్చినాం మరి 2 మమ్మల్ని సాక్ష్యంకి వచ్చినాం. మరి నా గురించి నన్ను సాక్ష్యంకి వచ్చినాం వాళ్ళకే మరి నన్ను రోత తప్పే సాక్ష్యంకి వచ్చినాం ఇద్దరికి వచ్చినాం ఇంకోటి. మరి యేసు ప్రభు ఇచ్చ స్పష్టంగా కచ్చడం లోకత్ నన్నే వెలుగాల్సి నేను ఎంజరే వాళ్ళకి వాని సాక్ష్యం కచ్చున్నా కానీ మందని పరిసేరుకు ఇంకా చాలామంది వారు నమ్మటం పిల్లరు వారు బాతం ఎక్కున్నారు సాకు అనమాట. చాలా ప్రశ్న బత తలుపమైనారు చాలా సాకు మెక్కున్నారు. వారు అవిశ్వాసులకు అనమాట. దేవుడు నమ్మిలోవారు వారందరూ దేవుడు నమ్మిలోవారు. ఇంకొరు ప్రశ్న తలపమైనారు. ఇక మరి 19 వచ్చినతే అసలు ఓరు నీ తప్పే బెగమీనో ఎంజోరు తలుపుతారు. యేసు ఓరి నోడి నాని పుణ్యలిరి నా తప్పెను కూడా పుణ్యలిరి మీరు నన్ను పుణ్య మతుకు నా తప్పెను కూడా మరి పుణ్య మంతీర్ ఇంజోరికి ఎత్తాం.
మరి మీరు నన్ను మరి పుణ్యులేదు కదా, వాళ్ళకే మరి నా పుణ్యులేదు కాబట్టి మరి నా తప్పిన కూడా మీరు పుణ్యి ఇల్లిరి జరగచ్చు. ఒకటి ఒక అర్థమాడటం పిల్లే, ఒక నమ్మటం పిల్లరు, అవిశ్వాసంగా మినరు, విశ్వాసం వెళ్ళకుండా ఎవరు మినరు అనమాట. ఒకవేళ నిమ్ము కూడా నాడు మరి దేవుడి మాట కేంచి మరి కుశలి కబురు కేంచి మరి యేసు ప్రభే ఈ లోకత్కి మరి రచన ఇంత దేవుడి తెలిసి కూడా ನಿಮ್ಮ విశ్వాసం దాచుకోవడం మీనే, ఒకవేళ మరి సాగు కెచ్చడం మీనే, దేవుడిని నమ్మడానికి సాగు బాధ కెచ్చడం మీనే, దేవుడిని తీరేనో బాధ్యతకు మరి ఈ లోకత్కి మరి యేసు ప్రభు వెలుగాసిమినో ఎంజరే, ఈ లోకత్కి మరి రచన తత్వ దేవుడు ఓండే ఎంజరే, మరి నీకు నాకు మరి గొప్ప వెలిగిసి మరి వెన్నెలరిది నడిపిస్తున్న దేవుడు ఓండే ఎంజరే నీతో తీరేను. మరి ಬೆಸ್ಕನ್ನೇ ಅನುಕುಟ್ಟಿನೇ ನಿಮ್ಮ ಒಂದು ದೇವಡು మరి బాలయ్యో ಒಂದು దేవుడు ಬೇಲ ಹತ್ತಂಜ నీకు ನಿಮ್ಮ అనుకుట్టినే ప్రశ్న పాత్ర వాటుకుట్టినే తలుపుతేనే మరి నీ ప్రశ్నకు అన్నింటికీ సమాధానమినా మరి దేవుడు రాస్తా ఈ పుస్తకతే మరి అన్నిటికీ సమాధానమినా. మరి దేవుడు ఆ రోజు సాక్ష్యంకి వచ్చినావు, ఒనుగురు సాక్ష్యంకి వచ్చినావు, మరి తప్పెత్త దేవుడు సాక్ష్యంకి ఎత్తావు. నేను చాలామంది పాస్టర్కు, చాలామంది విశ్వాసులకు ఒక కుశలి కబరికి వచ్చారు, ఒక సాక్ష్యంకి వచ్చినారు. నాడు చాలామంది యేసు ప్రభుని యేసు దేవుడి పెదటిని ఒక కుశలి కబడికి వచ్చారే, ఒక సాక్ష్యం కచ్చోరే, మరి రచన వరకు బిందు చాలామందికి హెచ్చరు విన్నారు. నేను నమ్ముతూనే తెలుసుకుంటూనే దేవుడి కరగను నాకు రచన మిందించిన కరగన దేవుడు మరి ఈ లోకత్కి మరి వెలుగుదినట్టు ఓండే, మరి నీ జీవితం నా జీవితం మరి వెలుగుదిన దేవుడు ఓండే కనుక ನಿಮ್ಮ ನನಗೆ ಒತ್ಕು ಒಣ್ಣಿಗೆ వెలిగితో, ನಿಮ್ಮ ನನಗೆ ಒತ್ಕು ಒಣ್ಣಿಗೆ వెలిగితో మన ఊడతాడా మరి మూడు మాట మరి లోకత్తి మందునరికి మరి వెలుగు ఆస్మినో దేవుడు వాళ్ళకే మరి యేసుని మాటతే నడదటం, యేసుని మాట్లాడితే మనడు మరి మున్నటి దాయటం ఇస్తుంది ఓడతాడా, వాళ్ళకి యేసుని సాక్ష్యం మాత్రం మనడు ఓడతాడా. కాబట్టి మరి ಈ ಲೋಕತೆ ನೀವು ಮತ್ತಪಯ మరి ఈ కడితే దాయకుంటా ఈ కడితే ನಿಮ್ಮ జీవిసుకుంటా యేసు ప్రభు నేను బతుకు నీకు నీకు కొత్త బతుకు నీకు ఈతో మరి వెన్నెల బాతో నీ జీవితంతో తోపిస్తావు. నీకు ముందని ఆ చెడ్డ పని ఆ పాపం అంతా తీసి వాటి నేను క్షమిసి నీకు మంచి బతికితో పాన మీదనే బతుకు నీకు ఈతో వెన్నెలని నీకు తోపిస్తావు. 2000 సంవత్సరాల క్రితం మరి యేసు ప్రభు ఈ లోకత్కి వస్తావు. నిమ్మనన్న మరి పాపం తుంగి మరి మనకి సావు వస్తే ఆ పాపం వల్ల మనకి సావు వస్తే ఆ సావి నుంచి మరి నేను నన్ను రಚಿಸನಾಕಿ ಒಂದು వెలుಗಿದನಾಕಿ ಈ ಲೋಕಕ್ಕೆ ಹೊತ್ತು ವಾಸಿ ಒಂದು మరి నిద్ర కార్స్తో ఆ సులత పొర ಒಂದು ಡೊಲಿಯಂಜಿ ಗಿರಿಡು ತೇತ್ತೋ ಒಂದು ಮಲ್ಲ ವೇತೋ ಒಂದು ನಮ್ತನ್ನು తీసుకున్నాక ಒಂದು మల్ల వేతో మరి ಒಂದು వెన్నెలాస్మినో మరి రచనేత దేవుడు ఉండే మన జీవితతే మంచి బతికిత దేవుడు ఉండే మరి వాడిని తెలుసుకున్నట్టు దేవుడి మీద దీవిస్తూ మరి ఇచ్చేపు వాకింగ్ చేస్తూ అందరికి ఉందా నాకు దేవుడు మేము దీవిస్తూ మరి మీరు కూడా చాలామందికి వెళ్ళాటి మీ లోతురికి వాళ్ళకి మీ ఫ్రెండ్స్ పైన మతుకోరికి వెళ్ళాటి దీట ఈ లైవ్ ప్రోగ్రామ్ వాదండి మంచి పాటకు సాక్ష్యకు వాళ్ళకే దేవుని వాక్యం మీరు క్యాన్సటి తన ప్రశ్న పద్ధతి మొత్తం మీరు తలపటి కామెంట్ మీరు రాసటి షేర్ తొంగటి లైక్ తొంగటి మరి దేవుడి మీద దీవిస్తూ నేను నన్ను చిన్న ప్రాణం తుంగినన్నా మరి ముగిస్తాను. గొప్ప దేవా నీకు నాకు వచ్చిన దేవా మరి ఈ లోకత్కి నేను మా వెలిగింది నాకు దేవా మరి 2000 సంవత్సరం క్రితం ఈ లోకత దిగి వచ్చింది దేవా నన్న మమ్మ ఆ పాపతే ఈకడితే మా మొత్తపై దేవా మామని దేవ రచిసి మా జీవితத்தை వెలిగిదనాకి బెస్కెట్కి మందైన పాన మీదనాకి మంచి బతికిదనాకి దేవా వెన్నెల తోపిసినాకి దేవా ಆ ಸಿಲೋದು ಪರ ನಿಮ್ಮ ಎತ್ತರು ಕಾಸಿ మరి ಡೊಲಿಯಂಜಿ ಗಿರಿಡು ತ್ಯಾತ್ತೀನಿ నేను ಬೆಚ್ಚ గొప్ప దేవుడిని దేవా నీకు వంద నాకు నాడు మా జీవితతే మా అందరి జీవితం ನಿಮ್ಮ మరి వెలుగాసి నేను దేవా నీకు వంద నాకు నీ అర్థమమ్మ మరి మున్నటి దయానికి సాయంత్రంగా నీ సాక్ష్యం మమ్మకి ఆస్తుంది దేవా వాళ్ళకి మమ్మ కూడా సాక్ష్యం ఎత్తడానికి నేను సాయంత్రంగా దేవా
మరి కొత్తగా ఊడో మతుకు దేవా నేను తిరిగి ఎవరితోనే దేవా యేసు ప్రభు దేవుని జర వాళ్ళు తెలుసుకున్నాకి మరి బేదవ రోజు రచన పొందడానికి మేము సాయంత్రం జరే మరి ప్రార్థన యేసు పేరుతుందనా దేవా. ఆమేన్ ఆమేన్. అందరికి వందనాకు. దేవుడు మేము దీవిస్తాం. మీ అందరికి వందనాకు.